내 발이 지금 땅을 밟고 서있다고 상상해 보세요. 맨발이면 더욱 좋습니다. 가만히 서서 땅의 기운을 느껴봅니다. 발바닥에 집중하고 땅의 생명력이 몸속으로 들어온다고 상상합니다. 머리로는 하늘의 기운이 들어오고 발바닥을 통하여 온몸으로 나무의 기운이 들어온다고 상상합니다. 자연 속에 있는 나의 몸에 집중합니다. 이제 생명력이 가득한 땅의 기운과 교감하며 천천히 걸어봅니다. 새로운 기운이 들어오고 신선한 활력으로 채워집니다. 자연스럽게 숨을 들이마시고 내쉬면 점점 몸의 느낌이 커집니다. 숨과 함께 자연의 기운이 들어옵니다. 자연과 하나 됩니다. 잠시 서서 숨을 들이마시고 내쉽니다. 숨을 깊게 들이마시고 내쉬면 땅의 생명력이 발바닥에 혀를 열어줍니다. 걸을수록 다리는 가벼워지고 몸 전체가 활기차집니다. 자연의 생명력으로 충만해집니다. 나의 발자국 소리에 귀 기울이며 내면의 평안을 찾습니다. 본래의 자연스러운 나로 회복됩니다. 땅의 포근한 기운이 나에게 축기됩니다. 숨을 들이마시고 밝은 기운으로 충만해짐에 감사하며 길게 내쉽니다. 혼자들고лан에 축구하는 기운이 나에게 축구를 지지 James 지상계로 충만해집니다. 통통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  다음 영상에서 만나요.